shadow 그림자지요 그늘 그림자 할 때 shadow 그러죠 밑에 예문 한번 보실래요 shadow fell across your face shadow 뭡니까 그림자가 fell 그랬네요 떨어져 있다 그러지만 여기서는 드리워져 있구나 across your face 니 얼굴에 걸쳐서 그런 얘기네요 그때 shadow인데요 우선 이미지로 해볼까요 어떤 새가 있는데 그 새가 참 그림자를 보면서 그리워하고 있네요 그걸 잃었나 봐요 그 장면 현상 됐습니까 새도 그리운 shadow 그림자 새도 그리운 shadow 그림자 그림자가 뭐라고 새도 그리운 할 때 shadow 새도 그리운 그림자 새도 그림자 그늘 shadow 예 새도 그리운 그림자 shadow 새도 그리운 그림자라니까요 shadow 그림자가 뭐라고요 shadow 뭐가 현상이 돼요 shadow 이미지로 이화를요 shadow shadow 였습니다 더욱 shadow still whatever as 백 ee 감사합니다.